다음 영상에서 만나요! 톡톡톡톡 러시아 계란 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 매콤한 맛 매콤해요 계란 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 오징어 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 곰곰치 곰치 곰치 치즈소스 바삭바삭 빨리빨리 초콜릿 너무 맛있어요 너무 맛있어요 너무 맛있어요 정말 맛있어요 이번엔 고추가루 고추가루 소스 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 초콜릿 바삭한 맛 바삭한 맛 바삭한 맛 뼈뼈 바삭바삭 보다 잘 어울려요 바삭바삭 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 바삭마stadt 바삭바삭 바삭 바삭 고소한 양념장 너무 맛있어요 아삭한 양념장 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 달콤한 양념장 양념장 초콜릿 초콜릿 바삭바삭 치즈소스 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 초콜릿 치킨은 매콤하고 맛있어요 치킨은 매콤하고 매콤해요 초콜릿 바삭바삭 뱅뱅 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 토마토 너무 맛있어요 초콜릿 초콜릿 계란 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 초콜릿 앗은 맛은 아쉬워요 앗은 바삭바삭 상큼하고 바삭한 맛은 맛이에요 바삭바삭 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 그리고 또 바삭바삭 바삭바삭 초콜릿 바삭바삭 치즈소스 크리스마스 초콜릿 초콜릿 달콤하고 달콤하고 달콤해요 이번엔 초콜릿은 매콤하고 달콤하고 짭조름해요 초콜릿이 너무 좋아요 음! 그리고 너무 맛있어! 이 맛은 너무 맛있습니다! 그리고 요리가 잘 어울렸어요! 육즙 1. 오징어 루프 초콜릿 치즈소스 치즈소스 초콜릿 치즈볼 바삭바삭 바삭바삭 참기름 마카롱 치즈가 살짝 매콤해요 그리고 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈는 치즈가 너무 좋아요 치즈가 너무 좋아요 초콜릿 초콜릿 흰쓱 오징어 이 맛은 과일이 너무 좋아요 이 맛은 과일에 매콤한 맛이에요 매콤한 맛 매콤한 맛 매콤한 맛 매콤한 맛 남은 블루베리 가득할 때는 더 맛있네요 이번엔 노릇이 더 잘 어울려요 달콤한 맛 아삭함 이거 너무 더 맛있네요 아삭한 맛 치즈소스 너무 맛있죠? 너무 맛있지만 쫄깃쫄깃하고 쫄깃쫄깃해요 바삭바삭 소스 오디오디오리 너무 맛있어 여러분... 오늘은 뱃살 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 눅을 Δ 아이스크림 아이스크림 초콜릿 칼국수 매콤달콤달콤 너무 맛있어요 너무 맛있어요 너무 맛있어 아이스크림 제가 좋아하는 랩 랩 랩 랩 랩 랩 랩 밥을 먹어요 랩을 먹어보고 싶었어요 고소해요 랩을 먹기 좋은게 되었어요 너무 맛있더라고요 바삭바삭 기온과 같이 먹으셔서 먹оном 있어요 이 깜짝이야 초콜릿 초콜릿 치즈가 조금 더 맛있어 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈가 정말 맛있어요 치즈가 너무 좋아요 치즈가 너무 좋아요 너무 맛있어요 치즈소스 치즈소스 치즈볼 이건 진짜 좋죠? 이거 나온pirin 되게 맛있어 너무 맛있었지만 고소했어요 너무 맛있었어요 너무 맛있었어요 너무 맛있었어요 오늘은 청양고추 매콤달콤달콤 팽이버섯 정말 맛있네요 계란 치즈볼 초콜릿 저는 한참을 뺏어버린다. 정말 맛있네요 ㅎㅎ 이것도 너무 맛있어요 ㅎㅎ 그리고 잘 먹으면 더 맛있을 것 같아요! 오늘은 국물의 조합을 가지고 저장한다는 것 같아요! 과연 이 과연 먹는 고기를 먼저 먹기 좋은 것 같아요! 오징어 너무 맛있어 이 느낌은 매운 맛입니다. 그리고 또한 시원한 맛의 맛이에요. 저는 이 맛을 먹어보는 맛을 찾아봅니다. 너무 맛있어서요. 잘 먹었어요. 너무 맛있어서요. 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈가 너무 좋았어요 치즈가 너무 좋아요 오늘은 계란에 넣어서 먹어요 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈가 너무 좋아요 칼국수 오리지널 소스 마요네즈 마요네즈 팽이버섯 마요네즈 아쉽게버섯 팽이버섯 팽이버섯 와우 새우 오늘의 주인공은 정말 맛있다! 은근히 밥을 먹을 수 있는 건 정말 좋아요 맛있네요 목이 너무 맛있네요 너무 맛있어용 먹방이 더 맛있어용 맛있네요 에어컨 초콜릿 초콜릿 이 맛은 정말 맛있어요 이번엔 초콜릿! 초콜릿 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 음.... 소금 뱅 뱅 뱅 뱅 뱅 뱅 새콤달콤한 맛 너무 맛있다 매콤하고 맛있어요 바삭한 맛 바삭한 맛 바삭한 맛 바삭한 맛 스파이치 치즈볼 초콜릿 너무 맛있어 첫 번째는 치즈소스 치즈소스 치즈볼 너무 맛있어요 소스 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 치킨을 한입까지 먹으려고요 치킨을 찰떡해서 먹으러 가기 치킨이 너무 좋아요 치킨을 먹으러 가기 치킨은 진한 맛에 대해서 치킨을 먹으러 가기 치킨을 먹으러 가기 다음날 치즈볼 팽이버섯 초콜릿 바삭바삭 초콜릿 마요네즈 오돌뼈 올리브유 바삭바삭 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 이번엔 스파게티 너무 맛있어요 매콤하네요 스파게티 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 프랑스 잘 어울리네요 진짜 맛있어요 초콜릿 초콜릿 마카롱 오징어 치즈가 들어있어요 치즈는 못 먹었나요? 치즈보다 맛있어요 치즈가 들어간 겉에 매콤한 맛이에요 치즈는 단단하고 맛있어요 초콜릿 마카롱 와우 이번엔 치즈볼이 좋아요 치즈볼 치즈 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 치즈가 잘 어울려요 치즈가 잘 어울려요 치즈가 잘 어울려요 바삭바삭 바삭바삭 그리고 마요네즈 맥주 매콤해요 매콤해요 마요네즈 매콤해요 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 저는 마늘과 마늘을 먹어야 해요 아이스크림 아이스크림 쫄깃쫄깃 알 너무 맛있어요 치즈소스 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 치즈가 너무 좋아요 달콤하고 맛있어요 치즈가 많이 들어있어요 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈가 너무 좋아요 초콜릿 다시마 엄청 잘게 먹어요 뱅마비 마늘 너무 맛있었어요 아름다운 정말 맛있는데 더 맛있게 먹으면 좋겠어요 너무 맛있게 먹고싶어요 초콜릿 마카롱 초콜릿 다음 영상에서 만나요! 구독과 좋아요 부탁드립니다! 구독과 좋아요 부탁드립니다!